내가 방송 봤는데 저번에 조세호가 그랬나? 형한테 아니 그러면 처갓집 가면은 장인 장모님이 뭐라고 부르시냐고 윤호님이라고 부르냐고 나 그게 너무 웃긴 거야. 근데 그럴 법도 한데? 유서방하죠, 유서방. 유서방. 뭐 이쁨을 많이 받습니다. 귀여워 죽으세요, 저. 네. 죽어. 그거라고 얘기하는 너 나한테 죽어 이러지 않았어? 죽어 이랬어. 야, 너 이상이 자식 형한테 죽어? 핑계고 나가기로 했다 했더니 상사이가 계속 저한테 아 형 저도 나가면 안 돼? 아니 너무 정말 좋지. 정말 이거 너무 정말 낙이에요 낙. 가지고 이렇게 형을 욕해? 죽어! 요즘 비염 때문에 미치겠어요.